Hello, my dear students. This is Sushma from Botany Department of Sir CRR College for Women. We are dealing with the paper Plant Taxonomy and Embryology. In the past video, we learned two families, that is Anonaceae and Rutaceae. Now we are learning Fabaceae. Okay. So what is the systematic position of Fabaceae? Fabaceae is in the class Dicotyledonae. So class vachesi Dicotyledonae lo pettamo, subclass Polypetale. Already manam cheppukunnam dicots lo enduku pettalsi vachindante two cotyledons untayi kabatti. Alage subclass Polypetale, petals anni free ga untunnayi, anduvalla Polypetale lo pettadam jarigindi. Series intaku mundu Thalami Florae chadivamo, Disci Florae chadivamo, ippudu Calyci Florae lo chadutunnamu. Okay, order Rosales. Next family Fabaceae. Genus Arachis, species Hyposia. So groundnut familiar one kada, groundnut yokka scientific name vachesi Arachis Hyposia. Next distribution, where it is distributed? In temperate regions of both northern and southern hemispheres. So anni temperate regions lonu idi distribute ayyundi. Almost Fabaceae members overall ga chala ekkuvagane kanipistu untayi. Important genera ekkad untayi ante hills alage plains lo kanipistayi. Konni species mano familiar ones matram cheptunnam ikkada Fabaceae lo. Groundnut scientific name Arachis Hyposia. Beans Fasciola species lo chala unnayi. Soya bean scientific name vachesi Glycine Max. అలాగే సన్ హెంప్ క్రొటలేరియా జెన్షియా జనుము అంటాం కదా దాన్ని సన్ హెంప్ అంటాం అలాగే ఫెన్యూ గ్రీక్ ట్రైగోనెల్లా ఫేనమ్ గ్రేషియం ఫెన్యూ గ్రీక్ అంటే మెంతులు ట్రైగోనెల్లా ఫియాన గ్రేషియం నెక్స్ట్ వన్ సో వెజిటేటివ్ క్యారెక్టర్స్ చూస్తే ఇందులో హెర్బ్స్ ఉన్నాయి ష్రబ్స్ ఉన్నాయి క్లైంబర్స్ ఉన్నాయి అలాగే క్లైంబింగ్ ష్రబ్స్ కూడా ఉన్నాయి హెర్బ్స్కి ఎగ్జాంపుల్ క్రొటలేరియా జనుము అని చెప్పుకున్నాం కదా అలాగే ష్రబ్స్ ఇండిగోఫెరా టింటోరియా ఇండిగోఫెరా అంటే మనకి ఇండిగో డై గుర్తు రావాలి డైస్ని ఇది ఇస్తుంది అనమాట ఇండిగోఫెరా అనే ప్లాంట్ నుంచి డైస్ని ప్రిపేర్ చేస్తారు అలాగే సెస్బేనియా సెస్పెయిన్ అది కూడా ష్రబ్ నెక్స్ట్ హెర్బేషియస్ క్లైంబర్స్ సో హెర్బేషియస్ క్లైంబర్స్ వచ్చేసి పైసం సెటైవం చిక్కుడు నెక్స్ట్ క్లైంబింగ్ ష్రబ్స్ ఆబ్రస్ ప్రెకటోరియస్ అంటే గురువింద గింజలు అంటాం కదా ఏన్షియంట్ టైమ్స్లో గురువింద గింజల్ని యూజ్ చేసి జ్యువెలరీ షాప్లో చిన్న చిన్న గురువింద గింజలతోనే వెయిట్ చేసేవారు ఓకే ఇప్పుడు 25 grams 50 grams ఎలా అయితే వెయిట్స్ ఉన్నాయో ఇంతకుముందు గురువింద గింజలతోనే వెయిట్ చేసేవారు సో దట్ ఈస్ ఆబ్రస్ ప్రెకటోరియస్ ఇట్ ఈస్ ఎ క్లైంబింగ్ ష్రబ్ ఫ్యూ ఆర్ ట్రీస్ దట్ ఈస్ డాల్బెర్జియా అండ్ టీరోకార్పస్ సో డాల్బెర్జియా టీరోకార్పస్ ఇవి ఏంటంటే శాండిల్ వుడ్ ట్రీస్ అనమాట టీరోకార్పస్ శాంటలైనస్ అలాగే డాల్బెర్జియా లాటిఫోలియా కొన్ని క్లైంబర్స్ ఉన్నాయి అది క్లైటోరియా టెర్నేషియా శంకు పుష్పాలు అంటాం కదా సో క్లైటోరియా టెర్నేషియా ఈజ్ ఏ క్లైంబర్ ట్వైనింగ్ స్టెమ్ ఈజ్ ఫౌండ్ అంటే స్టెమ్ అంతా కూడా మెలికలు తిరిగి ఉంటుంది సో ట్వైనింగ్ స్టెమ్ అని చెప్తున్నాం బట్ సమ్ ఆర్ క్లైంబింగ్ విత్ హెల్ప్ ఆఫ్ టెండ్రిల్స్ సో ఆ టెండ్రిల్స్ లీఫ్ వల్ల ఏర్పడినాయి ఆ లీఫ్ టెండ్రిల్స్ వల్ల క్లైంబ్ అయితే అలాంటి స్పీషీస్ ఏమేమి ఉన్నాయంటే విసియా ఫాబా అలాగే లెథరస్ సెటైవస్ అంటే స్వీట్ పీ అని చెప్తాం ఓకే స్వీట్ పీకి సైంటిఫిక్ నేమ్ లెథరస్ సెటైవస్ అలాగే విసియా ఫాబా కూడా క్లైంబింగ్ విత్ ద హెల్ప్ ఆఫ్ లీఫ్ టెండ్రిల్స్ నెక్స్ట్ రూట్ The lateral roots of most of the plants have nodules which contain nitrogen fixing bacteria. So, manu microbiology chadukunnappudu rhizobium gurinchi detailed ga chadutam nitrogen fixation ki idu upayogapadutundi ani. Alage groundnut roots ki manu example teeskunte chala easy ga nodules ni identify cheyochu ani kuda cheptam. So, ikkada Fabaceae most of the members having the nodules that contain the bacteria called rhizobium that is helpful in nitrogen fixation next stem so stem ela undi erect branched solid and hairy so straight ga untundi erect ani cheptunnamu branches untunayi solid ante chala hard ga untundi and hairy
sometimes hay is also present. Climbing stems are weak and possess tendrils. So indaka manam cheppam kada konni tendrils help teeskoni climb avutunnayi ani. So climbing stems anni kuda weak ga untayi, tendrils kaligi untayi. Leaves అన్ని ఆల్టర్నేట్ గా కనిపిస్తాయి. సింపుల్ గా క్రోటలేరియాలో చూస్తాం. క్రోటలేరియా అంటే ఏం చెప్పాము? జనుము. నెక్స్ట్ పిన్నేట్లీ కాంపౌండ్. పిన్నేట్లీ కాంపౌండ్ లీవ్స్ అంటే ద లీఫ్ ఈజ్ డివైడెడ్ ఇంటూ డిఫరెంట్ లీఫ్లెట్స్. సో దట్ ఈస్ కాల్డ్ పిన్నేట్లీ కాంపౌండ్ లీఫ్. సో ఇట్ ఈస్ సీన్ ఇన్ సెస్బేనియా సెస్బాన్ అండ్ ఆబ్రస్ ప్రికటోరియస్. ఆబ్రస్ ప్రికటోరియస్ అంటే గురువింద గింజలు అని చెప్పుకున్నాం. ఇన్ లెథైరస్ పైసమ్ అండ్ విసియా. So, ఈ మూడిట్లోనూ టెర్మినల్ లీఫ్లెట్స్ మోడిఫైడ్ ఇంటూ టెండ్రిల్స్. సో కొన్ని లీఫ్లెట్స్ మాత్రమే, సో అన్ని లీవ్స్ కాదు, లీఫ్లెట్ తీసుకుంటే టెర్మినల్గా ఉన్న 2-3 లీఫ్లెట్స్ మాత్రమే టెండ్రిల్స్గా మోడిఫై అవ్వడం చూస్తాం. ఎందులోనూ లెటైరస్, పైసమ్, అలాగే విసియా ఫ్యాబలు. లీవ్స్ ఆర్ స్టిప్యులేట్ అండ్ స్టిప్యూల్స్ ఆర్ ఫ్రీ. సో లీవ్స్ అన్నిటికీ కూడా స్టిప్యూల్స్ ఉంటున్నాయి, అందువల్ల స్టిప్యులేట్ అంటున్నాం. అలాగే స్టిప్యూల్స్ అన్నీ ఎలా ఉంటున్నాయి? అటాచ్ అయి ఉండట్లేదు, ఫ్రీగా ఉంటున్నాయి. సమ్ టైమ్స్ అడ్నేట్. అడ్నేట్ అంటే ఇప్పుడు అటాచ్ అయి ఉంటాయి. అటాచ్ అయిన ఎందులో చూస్తాము? ట్రైఫోలియంలో చూస్తాం. నెక్స్ట్ పల్వైనస్ లీఫ్ బేస్. పల్వైనస్ లీఫ్ బేస్ అంటే ఏంటి? లీఫ్ యొక్క బేస్ తీసుకుంటే కొంత బల్జెస్ పార్ట్ కనిపిస్తుంది. ఓకే, లీఫ్ యొక్క పిటియోల్, లీఫ్ బేస్ అన్నాం కదా, సో అది బల్జెస్గా కనిపిస్తే దాన్ని పల్వైనస్ లీఫ్ బేస్ అంటాం. డ్యూ టు ద స్టోరేజ్ ఆఫ్ ద ఫుడ్ మెటీరియల్ ఇట్ లుక్స్ లైక్ ఏ బల్జెస్ పార్ట్. ఓకే, లీవ్స్ ఆఫ్ సెవరల్ జెనిరా లైక్ ఫాసియోలస్, డెస్మోడియం అండ్ ట్రైఫోలియం పెర్ఫార్మ్ స్లీప్ మూమెంట్స్. సో మనకి స్లీపింగ్ లీవ్స్ అని చెప్తాం, స్లీప్ మూమెంట్స్ని చూపిస్తాయి. వేర్ ద లీఫ్లెట్స్ అస్యూమ్ ఏ వర్టికల్ పొజిషన్ ఎట్ నైట్. అంటే నైట్ అయ్యేసరికి వర్టికల్ పొజిషన్లో, అంటే అవి పడుకున్నాయా అన్నట్టుగా చూపిస్తాయి అన్నమాట. వర్టికల్ పొజిషన్లో కనిపిస్తాయి అంటే పగలు ఒకలాగా బ్రైట్గా కనిపించే లీవ్స్ నైట్ అయ్యేపటికీ స్లీప్ మూమెంట్స్ని చూపిస్తున్నాయి. అవి ఎందులో చూస్తున్నాము? ఫాసియోలస్లో, డెస్మోడియం అండ్ ఆల్సో ట్రైఫోలియం. నెక్స్ట్ ఫ్లోరల్ క్యారెక్టర్స్. ద ఇన్ఫ్లోరసెన్స్ ఈజ్ సింపుల్ రెసీమ్ టెర్మినల్ ఆర్ లీఫ్ అపోజ్డ్ ఆర్ ఆక్సిలరీ. సో ఇన్ఫ్లోరసెన్స్ ఎలా కనిపిస్తుంది? ఇక్కడ సింపుల్ రెసీమ్ కనబడుతుంది. టెర్మినల్గా కనిపించవచ్చు, లేదంటే లీఫ్కి ఆపోజిట్లో ఉండొచ్చు, లేదా యాక్సిల్ పొజిషన్లో కూడా, అంటే యాక్సిలరీ పొజిషన్లో కూడా ఉండొచ్చు. ఫ్లవర్స్ ఆర్ యూజువల్లీ పెడిసిల్లేట్. పెడిసిల్ అంటే ఏం చెప్పుకున్నాము? ద స్టాక్ ఆఫ్ ద ఫ్లవర్ ఈస్ కాల్డ్ పెడిసిల్. సో పెడిసిల్ ప్రెజెంట్ కాబట్టి దాన్ని ఫ్లవర్ని ఏమంటున్నాం? పెడిసిల్లేట్ అంటున్నాం. బ్రాక్ట్ ఉంది కాబట్టి దాన్ని బ్రాక్టియేట్, బ్రాక్టియోల్ ప్రెజెంట్. సో ఇట్ ఈస్ కాల్డ్ బ్రాక్టియోలేట్. కంప్లీట్, కంప్లీట్ అని ఎప్పుడు చెప్తాము? 4 ఓరల్స్ ఉండాలి. ఏం 4 ఓరల్స్? అవి నాన్ ఎసెన్షియల్ అండ్ ఎసెన్షియల్ పార్ట్స్, నేమ్లీ కేలిక్స్, కొరల్లా, ఆండ్రేషియం అండ్ గైనేషియం. సో అప్పుడు కంప్లీట్ అని చెప్తాం. నెక్స్ట్ బైసెక్షువల్. సో ఆండ్రేషియం అండ్ గైనేషియం బోత్ మేల్ అండ్ ఫీమేల్ రిప్రొడక్టివ్ పార్ట్స్ ఆర్ ప్రెజెంట్. సో ఇట్ ఈస్ కాల్డ్ బైసెక్షువల్. నెక్స్ట్ పెరిగైనస్. సో పెరిగైనస్ ఫ్లవర్స్ అన్నీ ఎందులో ఉన్నాయంటే క్యాలిసిఫ్లోరేలో పెట్టాం కదా సిరీస్, పెరిగైనస్ ఫ్లవర్స్ కనిపిస్తున్నాయి. మనం 2 టైప్స్ చెప్పుకున్నాం ఆల్రెడీ, హైపోగైనస్, ఎపిగైనస్. హైపోగైనస్ అంటే ఏంటి? సూపీరియర్ ఓవరీ ఉంటుంది. ఎపిగైనస్ అయితే ఇన్ఫీరియర్ ఓవరీ ఉంటుంది. పెరిగైనస్ అంటే ఏంటి? హాఫ్ సూపీరియర్, హాఫ్ ఇన్ఫీరియర్ ఓవరీ. సో గైనేషియం ఎక్కడ ఉంటుందో ఎగ్జాక్ట్గా అక్కడి నుంచి, ఆ లొకేషన్ నుంచి అన్ని ఫ్లోరల్ పార్ట్స్ అరేజ్ అవ్వడం జరుగుతుంది. ఎగ్జాంపుల్ ఏమేంటవి? కేలిక్స్, కొరల్లా, అలాగే ఆండ్రేషియం. ఇవి మూడు ఎక్కడి నుంచి అరేజ్ అవుతున్నాయి? ఎగ్జాక్ట్గా గైనేషియం యొక్క ఓవరీ నుంచి. కాబట్టి హాఫ్ సుపీరియర్ అండ్ హాఫ్ ఇన్ఫీరియర్ ఓవరీ అని చెప్తాం. నెక్స్ట్ జైగోమార్ఫిక్. జైగోమార్ఫిక్ అంటే వెన్ ద ఫ్లవర్ ఈజ్ కట్ ఇన్ టు 2 ఈక్వల్ పార్ట్స్ ఇన్ ఓన్లీ 1 ప్లేన్ ఇట్ ఈస్ కాల్డ్ జైగోమార్ఫిక్. ఒక్క ప్లేన్లో కట్ చేస్తే మాత్రమే అది 2 ఈక్వల్ హాఫ్స్ ఇస్తుంది, ఇంకా ఎలా కట్ చేసినా అది 2 ఈక్వల్ హాఫ్స్ని ఇవ్వదు. సో దాన్ని జైగోమార్ఫిక్ అంటాం. నెక్స్ట్ పెంటామిరస్. పెంటామిరస్ అంటే 5 పెటల్స్ ఆర్ ప్రజెంట్, సో కాల్డ్ పెంటామిరస్. నెక్స్ట్ కేలిక్స్. 5 సెపల్స్ ఉన్నాయి, దట్ ఈస్ గ్యామో సెపాలస్. గ్యామో అనే వర్డ్ వచ్చిందంటే ఇట్ ఈజ్ యునైటెడ్, అంటే సెపల్స్ అన్నీ యునైట్ అయి ఉన్నాయి, కలిసిపోయినాయి.
అటాచ్ అయ్యి ఉన్నాయి. అండ్ వాల్వేట్ వాల్వేట్ ఆర్ ఇంబ్రికేట్ ఈస్టివేషన్ చూసాం కదా, సో ఫ్లోరల్ డయాగ్రామ్ చూస్తే ఇంకా క్లియర్గా తెలుస్తుంది. ఆడ్ సెపల్ ఈజ్ యాంటీరియర్, సో యాంటీరియర్ పొజిషన్లో ఏముంటుంది, ఆడ్ సెపల్. నెక్స్ట్ కొరల్ల, ఫైవ్ అన్ఈక్వల్ అండ్ వేరియస్లీ కలర్డ్ పెటల్స్. సో ఫైవ్ పెటల్స్ ఉన్నాయి కాబట్టి పెంటామిరస్ అన్నాం కదా. ఆ పెటల్స్ అన్నీ ఎలా ఉన్నాయి, డిఫరెంట్ కలర్స్ కలిగి ఉన్నాయి. పాపిలియోనేషియస్ కొరల్ల అండ్ పెటల్స్ ఆర్ ఫ్రీ విత్ డిసెండింగ్లీ ఇంబ్రికేట్ ఈస్టివేషన్. ఇట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. ఫ్యాబేసి అనగానే పాపిలియోనేషియస్ కొరల్ల గుర్తు రావాలి. పల్వైన స్లీఫ్ బేస్ ఉండాలి, అలాగే డిసెండింగ్లీ ఇంబ్రికేట్ ఈస్టివేషన్ ఉండాలి. మనకి శంకు పుష్పాలు తెలుసు కదా, సో శంకు పువ్వు ఎలా ఉంటుంది, పెద్ద పెటల్ ఒక్కటే కనబడుతుంది, ఇంకా చిన్న పెటల్స్ మనం క్లియర్గా అబ్జర్వ్ చేస్తే మాత్రమే కనిపిస్తాయి. సో దట్ ఈస్ కాల్డ్ డిసెండింగ్లీ ఇంబ్రికేట్ ఈస్టివేషన్. అలాగే చిక్కుడు పువ్వులు కూడా క్లియర్గా తెలుస్తాయి. ద ఆడ్ పెటల్ ఈజ్ పోస్టీరియర్. ఇందాక కేలిక్స్లో ఏం చెప్పాము, ఆడ్ సెపల్ ఈజ్ యాంటీరియర్ అన్నాం. ఇప్పుడు ఆడ్ పెటల్ ఈజ్ పోస్టీరియర్ ఇన్ పొజిషన్ అండ్ మచ్ బిగర్ దాన్ ద రెస్ట్ కాల్డ్ స్టాండర్డ్ ఆర్ వెగ్జిల్లం. సో పెద్ద పెటలు ఉన్నదాన్ని ఏమంటున్నాము, స్టాండర్డ్ అని కానీ వెగ్జిల్లం అని కానీ అంటున్నాం. లాటరల్ టూ వింగ్ పెటల్స్ ఇన్ ద మార్జిన్స్. స్టాండర్డ్కి కింద టూ వింగ్ పెటల్స్ ఉంటాయి, ఆ వింగ్ పెటల్స్కి కింద ఇంకో టూ పెటల్స్ ఉంటాయి, వాటిని కీల్ పెటల్స్ అంటాం. సో ఇవన్నీ ఫ్యూజ్ అయ్యి ఒక బోట్ షేప్డ్ స్ట్రక్చర్ని ఇస్తున్నాయి. సో ఆ బోట్ షేప్డ్ స్ట్రక్చర్లో ఎవరు ఉంటున్నారు, అసెన్షియల్ ఆర్గాన్స్ అంటే ఏంటి, ఆండ్రోయిషియం అండ్ గైనోయిషియం. సో ఆండ్రోయిషియంలో ఎన్ని స్టేమెన్స్ ఉన్నాయి, ఇక్కడ 10 స్టేమెన్స్ ఉన్నాయి. అవి టూ ఓరల్స్లో అరేంజ్ అయి ఉన్నాయి, ఒక్కొక్క ఓరల్లోనూ 5 ఉన్నాయి. సో దీన్ని ఏమంటున్నాం, డిప్లోస్టామినస్ అంటున్నాం. రూటేసీలో ఏం చెప్పుకున్నాం, ఆబ్డిప్లోస్టామినస్ అని చెప్పుకున్నాం. రూటేసీలో ఆబ్డిప్లోస్టామినస్ అంటే ఏంటి, ఔటర్ ఓరల్ ఈజ్ ఆపోజిట్ టు ద కొరల్లా, వేరాజ్ ఇన్నర్ ఓరల్ ఈజ్ ఆల్టర్నేట్ టు ద ఔటర్ ఓరల్, దాన్ని ఆబ్డిప్లోస్టామినస్ అన్నాం. ఇక్కడ ఆండ్రోయిషియం డిప్లోస్టామినస్ అంటే 10 స్టేమెన్స్ అరేంజ్డ్ ఇన్ ద టూ ఓరల్స్ ఆఫ్ 5 ఈచ్. దే ఆర్ యునైటెడ్ బై ద ఫిలమెంట్స్ ఓన్లీ టు ఫార్మ్ వన్ బండిల్. సో ఒక్క బండిల్ మాత్రమే తయారవుతుంది, దాన్ని మోనో అడల్ఫస్ అంటున్నాం. ఒక బండిల్ తయారైతే ఆ మోనో అడల్ఫస్ కండిషన్ ఎందులో చూస్తాము, క్రొటలేరియా జనుములో చూస్తాం. జనుములో మోనో అడల్ఫస్ కండిషన్ అనేది కనిపిస్తుంది. డై అడల్ఫస్ కండిషన్ కూడా మనం ఫ్యాబేసీలో చూడొచ్చు. ఎలాగా, 9 ఆఫ్ దమ్ యునైటెడ్ టు ఫార్మ్ ఏ బండిల్ అండ్ ద 10th వన్ బీయింగ్ ఫ్రీ. సో అంటే 9+1 కండిషన్ కనిపిస్తుంది, దాన్ని డై అడల్ఫస్ కండిషన్ అంటాం. ఇన్ సోఫోరా స్టేమెన్స్ ఆర్ ఫ్రీ. సో సోఫోరా తీసుకుంటే స్టేమెన్స్ అన్నీ ఫ్రీగా ఉంటాయి, అంటే యునైట్ అవ్వట్లేదు. యాంథర్స్ ఆర్ డైథికస్ ఇంట్రోస్. సో డైథీకస్ అంటే ఏం చెప్పుకున్నాము, టూ తీక కనిపిస్తున్నాయి. యాంథర్స్ తీసుకుంటే దాంట్లో టూ తీక ఉన్నాయి కాబట్టి డైథీకస్ అంటున్నాం. నెక్స్ట్ ఇంట్రోస్. ఇంట్రోస్ అంటే లోపలికి డెహిసెన్స్ అవుతుంది కాబట్టి దాన్ని ఇంట్రోస్ అంటున్నాం. సో ఆ డెహిసెన్స్ కూడా ఎలా కనిపిస్తుంది, లాంగిట్యూడినల్ డెహిసెన్స్ అంటే నిలువుగా డెహిస్ అవుతుంది, అంటే పగలటం అనేది నిలువుగా పగులుతుంది, లాంగిట్యూడినల్ డెహిసెన్స్. సో ఇక్కడ ఫ్లవర్ చూస్తే, సో దిస్ ఈజ్ ట్విగ్ అండ్ అరాకిస్ హైపోజీ అనుకున్నాం కదా, ఇక్కడ గ్రౌండ్ నట్. ఈ కింద రూట్లో నాడ్యూల్స్ కనిపిస్తాయి. లీఫ్ పిన్నేట్లీ కాంపౌండ్ అని చెప్పాము. నెక్స్ట్ ఫ్లవర్ వచ్చేసరికి దిస్ ఈజ్ కాల్డ్ స్టాండర్డ్ ఆర్ వెగ్జిల్లం. దాని కింద ఉన్న పెటల్స్ని వింగ్ పెటల్స్ అని, ఆ కింద ఉన్న పెటల్స్ని కీల్ పెటల్స్ అని చెప్తాం. లోపల ఉన్నవి అసెన్షియల్ ఆర్గాన్స్. సో ఫ్లవర్. నెక్స్ట్ ఫ్లోరల్ డయాగ్రామ్ చూడండి. ఫ్లోరల్ డయాగ్రామ్లో దీన్ని జైగోమార్ఫిక్ అంటాం. ఫ్లోరల్ డయాగ్రామ్లో జైగోమార్ఫిక్ని రిప్రజెంట్ చేయడానికి ఇలా పర్సంటేజ్ సింబల్ పెడతాం. దిస్ ఈజ్ బైసెక్షువల్. కిందకి ప్లస్ పెడితే ఇది ఫీమేల్, అదే పైకి యారో మార్క్ పెడితే మేల్. సో మేల్ అండ్ ఫీమేల్ ఆర్గాన్స్ ఆర్ ప్రజెంట్. కేలిక్స్ 5, అలాగే ఫ్యూజ్డ్ కాబట్టి బ్రాకెట్లో పెట్టాలి. నెక్స్ట్ కొరల్ల. కొరల్ల ఎన్ని ఉన్నాయి, 5 ఉన్నాయి. ఒకటి స్టాండర్డ్ ఆర్ వెగ్జిల్ల, 2 వింగ్ పెటల్స్, 2 కీల్ పెటల్స్. సో 2 కీల్ పెటల్స్ యునైట్ అయి ఉన్నాయి కాబట్టి ఇవి రెండు బ్రాకెట్లో పెట్టడం జరిగింది. ఓకే, కొరల్ల 1+2+2. ఆండ్రోయిషియం
మోనో అడల్ఫస్ చూసాము, ఇక్కడ డై అడల్ అల్ఫస్ కండిషన్ కనిపిస్తుంది. అంటే 9+1, కానీ 9 ఫ్యూజ్ అయిపోయినాయి కాబట్టి 9 అనేది బ్రాకెట్లో పెట్టారు. నెక్స్ట్ గైనేషియం 1, చూడండి ఇక్కడ గైనేషియం ఒక్కటే కనబడుతుంది, ఒకటే ఉంది కాబట్టి 1 అని పెట్టాము. సో పెరిగైనస్ కండిషన్, సో పెరిగైనస్ ఏపీ గైనస్ రెండు చెప్పాం కదా, ఇన్ఫీరియర్ ఓవరీ అయితే ఏపీ గైనస్ కండిషన్ అంటాం, పెరి గైనస్ అయితే యాక్చువల్గా ఇక్కడ పెట్టాలి, గైనేషియంకి మధ్యలో పెట్టాలి. సో ఇక్కడ కింద పెట్టారు వీళ్ళు. ఓకే, దిస్ ఈజ్ ఏపీ గైనస్ కండిషన్ అని చెప్పచ్చు. నెక్స్ట్ గైనేషియం తీసుకోండి, సింగిల్ కార్పెల్ విత్ షార్ట్ స్టాక్ ఫ్లాట్ ఎండ్ ఓవరీ టెర్మినల్ స్టైల్ విత్ క్యాపిటేట్ స్టిగ్మా. సో నిన్న కూడా మనం క్యాపిటేట్ స్టిగ్మా చూసాం రూటేసీ ఫ్యామిలీలో. ఇక్కడ ఫ్లాట్ అండ్ ఓవరీ ఉంటుంది, సింగిల్ కార్పెల్ ఉంటుంది, షార్ట్ స్టాక్ ఉంటుంది, స్టైల్ వచ్చేసి టెర్మినల్ ఇన్ పొజిషన్. నెక్స్ట్ సుపీరియర్ ఓవరీ అండ్ యూనిలోక్యులర్. సుపీరియర్ ఓవరీ అంటే ఎక్కడ చెప్పుకున్నాం మనం, హైపోగైనస్ కండిషన్లో చెప్పుకున్నాం. సో హైపోగైనస్లో సుపీరియర్ ఓవరీ ఉంటుంది, అలాగే యూనిలోక్యులర్. సెవరల్ అనాట్రోపస్ ఆర్ యాంఫిట్రోపస్ ఓవ్యూల్స్ అరేంజ్డ్ ఆల్టర్నేట్లీ ఆన్ మార్జినల్ ప్లాసెంటా. సో చాలా ఎనాట్రోపస్ ఓవ్యూల్స్ ఉన్నాయంట. ఎనాట్రోపస్ కండిషన్ అంటే ఏం చెప్పుకున్నాం, కంప్లీట్లీ ఇన్వర్టెడ్ ఓవ్యూల్. అలాగే యాంఫిట్రోపస్ హాఫ్ ఇన్వర్టెడ్. సో ఎనాట్రోపస్ కానీ యాంఫిట్రోపస్ ఓవ్యూల్స్ కానీ ఇక్కడ మార్జినల్ ప్లాసెంటేషన్ చూపిస్తున్నాయి. ఓకే, మార్జినల్ ప్లాసెంటేషన్ అంటే ఏంటి, చిక్కుడుకాయ అందరికీ తెలుసు కదా, సో మార్జినల్గా అరేంజ్ అయ్యి ఉంటాయి సీడ్స్, సో దట్ ఈస్ కాల్డ్ మార్జినల్ ప్లాసెంటేషన్. ఇన్ సమ్ ఓవ్యూల్స్ ఆర్ 2 to 4 ఇన్ నెంబర్ యాజ్ ఇన్ అరాకిస్. సో గ్రౌండ్ నట్ తీసుకుంటే దాంట్లో ఓవ్యూల్స్ ఎన్ని ఉంటాయి, 2 to 4 ఇన్ నంబర్. నెక్స్ట్ పాలినేషన్. సో ఇన్సెక్ట్ పాలినేషన్ ఈజ్ ప్రజెంట్ ఇన్ ఫ్యాబేసీ. ఏ ఫ్యూ మెంబర్స్ లైక్ ఎరిట్రైనా ఆర్ విజిటెడ్ బై బర్డ్స్. సో మోస్ట్ ఆఫ్ ద ఇన్సెక్ట్సే ఇక్కడ పాలినేషన్ చేస్తాయి. కొన్ని స్పీషీస్ ఎరిట్రైనా లాంటి స్పీషీస్ మాత్రం బర్డ్ పాలినేషన్ని చూపిస్తుంది. యూజువల్లీ లెగ్యూమ్, సో ఇక్కడ ఫ్రూట్ని లెగ్యూమ్ అంటాం, లెగ్యూమ్ ఆర్ పాడ్స్ అని కూడా రాస్తారు, లెగ్యూమ్ ఆర్ పాడ్. మనకి పొంగామియా పిన్నేటా ఉంది కదా కానుగు, అలాగే పొంగామియా పిన్నేట కానీ చిక్కుడు కానీ బీన్స్ కానీ ఇవన్నీ కూడా ఫ్యాబేసీలోకి వస్తాయి, దాన్ని లెగ్యూమ్ ఆర్ పాడ్ అని చెప్తాం. మేబీ లొమెంటమ్ ఇన్ డెస్మోడియం ఆర్ సమరా ఇన్ టీరోకార్పస్. సో మనం సమరా ఆల్రెడీ రూటేసీలో కూడా చూసాం, క్లియర్. నెక్స్ట్ సీడ్ డైకాట్లిడనస్ అండ్ నాన్ ఎండోస్పర్మిక్. సో డైకాట్లిడన్ అంటే ఆల్రెడీ చెప్పుకున్నాం, 2 కాట్లిడన్స్ ఉంటున్నాయి సీడ్లో, అందువల్ల డైకాట్లిడనస్ సీడ్ అని చెప్తున్నాం. ఆల్సో నాన్ ఎండోస్పర్మిక్, సో ఎండోస్పర్మి అనేది అబ్సెంట్, హెన్స్ ఇట్ ఈస్ నాన్ ఎండోస్పర్మిక్ అని చెప్తున్నాం. ఎకనామిక్ ఇంపార్టెన్స్, దెర్ ఇస్ గ్రేట్ ఎకనామిక్ ఇంపార్టెన్స్ అండ్ ర్యాంక్స్ సెకండ్ ఆఫ్టర్ పోయేసీ. సో ఎకనామిక్ ఇంపార్టెన్స్లో ఫస్ట్ ర్యాంక్లో ఎవరున్నారు, పోయేసీ. సెకండ్ ర్యాంక్లో ఫ్యాబేసీ ఉంది. ఎందుకు సెకండ్ ర్యాంక్లో పెట్టాల్సి వచ్చింది, బికాస్ ఇట్ ఇంక్లూడ్ మెనీ ఆఫ్ ద పల్సెస్, అంటే మనం పప్పు ధాన్యాలు పల్సెస్ అన్నీ కూడా ఇందులో ఉన్నాయి కాబట్టి సెకండ్ ర్యాంక్లో ఫ్యాబేసీ పెట్టడం జరిగింది. గ్రేట్ ఎకనామిక్ ఇంపార్టెన్స్ ఉందని చెప్తున్నారు. బికాస్ ఆఫ్ రిచ్ సోర్స్ ఆఫ్ స్టార్చ్ అండ్ ప్రోటీన్స్. సో వీటిలో చాలా స్టార్చ్ కానీ ప్రోటీన్స్ కానీ ఎక్కువ మొత్తంలో కనిపిస్తున్నాయి. కొన్ని పల్సెస్ మనం ఇక్కడ చూస్తున్నాం, పైసం సెటైవం అంటే గార్డెన్ పీ, అలాగే పైసం ఆర్వెన్స్ ఫీల్డ్ పీ. చిక్కుడులో 2 టైప్స్ ఉన్నాయి కదా, పైసం సెటైవం అండ్ పైసం ఆర్వెన్స్. సైసర్ ఆరెంజియం అంటే శనగలు, చిక్ పీ అంటాం. గ్లైసిన్ మ్యాక్స్ సోయాబీన్ అంటే సోయా చిక్కుడు. నెక్స్ట్ కజానస్ కజాన్ పీజీఎన్పీ అంటే కందులు. విగ్నా మంగో బ్లాక్ గ్రామ్ మీన్స్ మినుములు. విగ్నా రేడియేటా అంటే గ్రీన్ గ్రామ్ పెసలు. విగ్నా కెడ్జెంగ్ అంటే అలసందులు. ఓకే, దీస్ ఆర్ కామన్ పల్సెస్ వీఆర్ రెగ్యులర్లీ యూజింగ్ ఇన్ అవర్ డైలీ లైఫ్. ఓకే, నెక్స్ట్ వెజిటబుల్స్. సో వెజిటబుల్స్ ఏమేంటి, విగ్నా అంగిక్యులేటా కౌపీ, అలాగే ఫ్యాసియోలస్ వల్గారిస్ ఫ్రెంచ్ బీన్, విసియా ఫేబా ఫీల్డ్ బీన్, సయమాప్సిస్ టెట్రాగోనోలోబా క్లస్టర్ బీన్, అందరికీ తెలిసింది గోరుచిక్కుడు, అలాగే కెనవాలియా ఎన్సిఫార్మిస్ స్వాడ్ బీన్ అంటే తమ్మకాయలు అంటారు. సో ఎవరైనా విలేజెస్లో ఉండే వాళ్ళకి తమ్మకాయలు క్లియర్గా తెలుస్తాయి, కెనవాలియా ఎన్సిఫార్మిస్ వాటిని స్వాడ్ బీన్ అని చెప్తాం.
Next, oils. The seeds of arachis hypoxia. Groundnut యొక్క సైంటిఫిక్ నేమ్ అన్నాం కదా అలాగే గ్లైసిన్ మ్యాక్స్ సోయాబీన్ ఈ రెండింటి నుంచి ఎడిబిల్ ఆయిల్ వస్తుంది అలాగే ఆయిల్ ఇంకా దేంట్లో యూజ్ చేస్తున్నారంటే యూజ్డ్ ఫర్ కుకింగ్ అండ్ ఆల్సో మ్యానుఫ్యాక్చర్ ఆఫ్ వనస్పతి బై హైడ్రోజినేషన్ సో హైడ్రోజినేషన్ అనే ప్రాసెస్ ద్వారా వనస్పతి మ్యానుఫ్యాక్చర్లో ఈ ఆయిల్స్ యూజ్ చేయడం జరుగుతుంది అలాగే పొంగామియా పిన్నేట అంటే కానుగు చెట్టు అన్నాం కదా పొంగం ఆయిల్ ట్రీ అంటాము ఇట్ ఈజ్ యూస్ఫుల్ ఆయిల్ ఫర్ లెదర్ డ్రెస్సింగ్ అలాగే సోప్ మేకింగ్లోను సోప్ తయారు చేయడంలో ఇల్యూమినేషన్ అంటే లైట్స్ వెలిగించడంలో అలాగే లూబ్రికేషన్ సో లూబ్రికేషన్కి మనం సెవరల్ ఆయిల్స్ యూజ్ చేస్తాం కదా సో పొంగామియా ఆయిల్ ఈజ్ ఆల్సో యూస్డ్ ఇన్ ద లూబ్రికేషన్ ఇన్ రీసెంట్ ఇయర్స్ ద ఆయిల్ ఈజ్ గెయినింగ్ ఇంపార్టెన్స్ యాజ్ బయోడీజిల్ సో బయోడీజిల్గా కూడా రీసెంట్గా యూజ్ చేయడం జరుగుతుంది నెక్స్ట్ ఫైబర్స్ ద బెస్ట్ ఫైబర్స్ ఆబ్టైన్ ఫ్రమ్ ద స్టెమ్ ఆఫ్ క్రొటలేరియా జెన్షియా మనం జనుమని చెప్పుకుంటున్నాం కదా సో జనుమని చెప్పగానే మనకు గుర్తొచ్చేది ఏంటి నార జనుపు నార ఫైబర్ కదా సో దేస్ ఆర్ యూస్డ్ ఫర్ మేకింగ్ రోప్స్ అండ్ గన్నీ బ్యాగ్స్ సో రోప్స్ తాడులు చేయడానికి అలాగే గన్నీ బ్యాగ్స్ చేయడానికి దీని యొక్క ఫైబర్ ఉపయోగపడుతుంది నెక్స్ట్ ఫాడర్ ఫాడర్ అంటే పశుగ్రాసము ఓకే సో ఫాడర్లా యూజ్ చేసే ప్లాంట్ నేమ్స్ ఏంటి క్రొటలేరియా జెన్షియా మెడికాగో సెటైవా ఫ్యాసియోలస్ ట్రైలోబెటస్ సెస్బెనియా సెస్బెన్ సో విలేజెస్లో ఉండే వాళ్ళకి పిల్లి పెసర్ ఈజీగా తెలుస్తుంది ఫ్యాసియోలస్ ట్రైలోబెటస్ అంటాము అలాగే సెస్బెనియా సెస్బెన్ అవిసి గింజలు కదా అలాగే క్రొటలేరియా జెన్షియా జనుము నెక్స్ట్ టింబర్స్ సో మనకి యూస్ఫుల్ టింబర్స్ చాలా ఉన్నాయి ఫ్యాబేసీలో ఫస్ట్ వన్ డాల్బెర్జియా సిసు శేషం ట్రీ అంటాము డాల్బెర్జియా లాటిఫోలియా అది రోజ్ వుడ్ ప్లాంట్ టీరోకార్పస్ మార్సూపియం ఇండియన్ కీనో ట్రీ నెక్స్ట్ టీరోకార్పస్ శాంటలైనస్ అందరికీ తెలిసింది ఎర్ర చందనం రెడ్ శాండల్వుడ్ టీరోకార్పస్ ఇండికస్ సో దీస్ ఆర్ ద ప్లాంట్స్ విచ్ ఈల్డ్ యూస్ఫుల్ టింబర్ నెక్స్ట్ డైస్ సో ఇండిగో ఫెరా టింక్టోరియా నుంచి ఇండిగో డై వస్తుందని చెప్పుకున్నాం కదా సో ఆ ఇండిగో డై ఏ కలర్లో ఉంటుంది సోర్స్ ఆఫ్ బ్లూ డై ఆల్సో ఫైన్స్ యూజింగ్ ఇన్ డయింగ్ అండ్ ప్రింటింగ్ కాటన్ ఓకే సో వీటిని డయింగ్లోనూ ప్రింటింగ్ కాటన్ ప్రింట్ చేయడానికి కూడా యూజ్ చేస్తున్నారు యూజింగ్ అని పడాలి యూజిన్ అని పడింది ప్రాపర్గా రాసుకోండి యూజింగ్ బ్యూటియా మోనోస్పెర్మా సో బ్యూటియా మోనోస్పెర్మా నుంచి ఆరెంజ్ రెడ్ డై వస్తుంది అవి ఫ్లవర్ బడ్స్ నుంచి తీయటం జరుగుతుంది క్రొటలేరియా స్ట్రియేటా సో ఈ ప్లాంట్ నుంచి వచ్చే డై బ్లాక్ కలర్లో ఉంటుంది క్లియర్ ఆరెంజ్ రెడ్ డై బ్లూ డై అండ్ ఆల్సో బ్లాక్ డై ఈల్డింగ్ ప్లాంట్స్ ప్రజెంట్ ఇన్ ఫ్యాబేసీ నెక్స్ట్ గమ్స్ ఆస్ట్రాగాలస్ గమ్మిఫర్ సో ఇట్ ఈస్ ఎ సోర్స్ ఆఫ్ కమర్షియల్ ఇంపార్టెంట్ గమ్ కాల్డ్ ట్రగకాంత్ సో ట్రగకాంత్ అనేది వెరీ ఇంపార్టెంట్ గమ్ ఆల్సో యూస్డ్ యాజ్ ఎమల్సిఫయర్ ఇన్ కన్ఫెక్షనరీ అండ్ కాస్మెటిక్ ప్రిపరేషన్స్ సో కన్ఫెక్షనరీలోను కాస్మెటిక్ ప్రిపరేషన్స్లోను యూజ్ చేయడం జరుగుతుంది అంటే బ్రెడ్ ప్రిపరేషన్స్ కానీ కేక్ ప్రిపరేషన్స్ కానీ వీటన్నిటిలో కూడా కన్ఫెక్షనరీలో యూజ్ చేస్తారు నెక్స్ట్ సయమాప్సిస్ టెట్రాగోనోలోబ అంటే క్లస్టర్ బీన్ గోరుచిక్కుడు అని చెప్పాం కదా దీస్ సీడ్స్ ఆర్ ద సోర్స్ ఆఫ్ గోర్గమ్ యూజ్డ్ ఇన్ ఫుడ్ పేపర్ అండ్ ఆల్సో ఫార్మస్యూటికల్ ఇండస్ట్రీ పేపర్లోను ఫుడ్లోను అలాగే ఫార్మస్యూటికల్ ఇండస్ట్రీస్లో కూడా దీని సీడ్స్ యూజ్ చేస్తున్నారు నెక్స్ట్ మెడిసిన్స్ గురువింద గింజలు యాబ్రెస్ ప్రెకటోరియస్ అని చెప్పుకున్నాము డికాక్షన్ ఆఫ్ లీవ్స్ అండ్ రూట్స్ ఆర్ యూస్డ్ ఎగెనెస్ట్ కోల్డ్ అండ్ కఫ్ అలాగే కోల్డ్కి కఫ్కి కూడా వీ లీవ్స్ యొక్క డికాషన్ ఉపయోగపడుతుంది నెక్స్ట్ సొరాలియా కోరిఫోలియా బావన్సాల్ అంటారు సో దీని సీడ్స్ తీసుకుంటే ల్యూకోడర్మా మీన్స్ స్కిన్ డిసీజెస్ అలాగే లెప్రసీ పక్షవాతంలో కూడా ఉపయోగపడుతుంది గ్లైకోరైజర్ గ్లాబ్రా దాన్ని లికోరైజ్ అని కానీ అతిమధురం అని కానీ అంటాము వీటి రూట్స్ అండ్ స్టెమ్స్ తీసుకుంటే కఫ్ సిరప్స్లో యూజ్ చేస్తారు అండ్ అతిమధురం అనేది నాట్ ఓన్లీ కఫ్ సిరప్స్ అమ్మ ఇట్ ఈజ్ యూస్డ్ ఓవరాల్గా అంటే ఓవరాల్గా అన్నిటిలోనూ మోస్ట్లీ అతిమధురం పొడి యూజ్ చేయడం జరుగుతుంది ఓకే డెరిస్ ఎలిప్టికా డ్రైడ్ రూట్స్ అండ్ సీడ్స్ యూస్డ్ యాజ్ ఇన్సెక్టిసైడ్ అండ్ పాయిజన్ సో డెరిస్ ఎలిప్టికా అనేది ఇన్సెక్టిసైడ్గా ఉపయోగపడుతుంది నెక్స్ట్ ఆర్నమెంటల్ ట్రీస్ వచ్చేసి క్లైటోరియా టెర్నేషియా బటర్ఫ్లై పీ అంటే సింకు పువ్వులు అన్నాం కదా ఎరిథ్రైనా వ్యారిగేటా కోరల్ ట్రీ బడిత అంటారు బడిత చెట్టు పొంగామియా పిన్నేట అంటే కానుగు సెస్బానియా సెస్బాన్ అంటే ఆవిసలు రోబీనియా సూడో అంటే ఆకేషియా ట్రీ అది బ్లాక్ లోకస్ట్ అంటాం ఓకే నెక్స్ట్ పాలినేషన్ మెకానిజం
सो इंसेक्ट पॉलिनेशन कदा सो इंसेक्ट द्वारा जरिए पॉलिनेशन की इकड़ो नेमिंग इवटन जरिगिंदी सो इट इज़ वेरी वेरी इंपॉर्टेंट इन शॉर्ट आंसर सो दानेमंटामंटे पिस्टन मेकानिज्म अंटाम एला जरुगुतुंदी द पोस्टीरियर ऑड पेटल सो पोस्टीरियर ऑड पेटल उंदी कदा अदी डिफरेंट गा डिफरेंट साइजेस लो उंटुंदी वर्टिकल गा डिस्पोज चेसि उंटुंदी अदी इंसेक्ट्स नी अट्रैक्ट चेयटम वल्ल దాని యొక్క సైజ్ కానీ కలర్ కానీ ఇన్సెక్ట్స్ని అట్రాక్ట్ చేస్తుంది సో వింగ్ పెటల్స్ అన్నీ కూడా ల్యాటరల్ ఇన్ పొజిషన్లో ఉండి ఒక స్పేస్ని ప్రొవైడ్ చేస్తాయి సో ఆ స్పేస్ ఏం చేస్తుందంటే ఇన్సెక్ట్ వచ్చి దాని మీద ల్యాండ్ అవుతుంది ఎప్పుడైతే ల్యాండ్ అవుతుందో బోట్ లైక్ షేప్ కదా కీల్ పెటల్స్ అన్నీ ప్రొటెక్ట్ చేస్తున్న ఎసెన్షియల్ ఆర్గాన్స్ని అప్పుడు పైకి తీయడం జరుగుతుంది సో ఇన్సెక్ట్ ఎప్పుడైతే ల్యాండ్ అయిందో ఆ ప్రెస్సింగ్ ఆ వెయిట్ ఇన్సెక్ట్ యొక్క వెయిట్ వల్ల ప్రెస్ అయ్యి వింగ్ పెటల్స్ అన్నీ కూడా కొంత ప్రెషర్ని ఎక్సర్ట్ చేస్తాయి కీల్ పెటల్స్ మీద వెంటనే కీల్ పెటల్స్ ఏం చేస్తాయంటే ఎసెన్షియల్ ఆర్గాన్స్ని ఎగ్జిబిట్ చేసి ఆ పాలన్ అంతా కూడా ఇన్సెక్ట్ యొక్క బ్యాక్ మీద షవర్ చేస్తాయన్నమాట సో విజిటింగ్ ఇన్సెక్ట్ కలెక్ట్స్ హనీ ఫ్రమ్ ద స్టామినల్ ట్యూబ్ ఈ గ్యాప్లో హనీని కలెక్ట్ చేసుకోవడం జరుగుతుంది ఇన్సెక్ట్ సో ఈ యాక్ట్లో హనీ కలెక్ట్ చేసుకునే లోపల యాంథర్స్ అన్నీ కూడా షవర్ చేస్తాయి పాలెన్స్ ఆర్ డస్టెడ్ ఆన్ ద ఇన్సెక్ట్ బాడీ సో యాజ్ ద ఫ్లవర్స్ ఆర్ ప్రొటాండ్రస్ ఆల్రెడీ రూటేసీలో కూడా చెప్పాము ప్రొటాండ్రీ అంటే ఏంటి ఆండ్రేషియం మెచ్యూర్స్ ఎర్లియర్ దాన్ ద గైనేషియం దట్ ఈస్ కాల్డ్ ప్రొటాండ్రీ అందువల్ల సెల్ఫ్ పాలినేషన్ జరగడానికి ఛాన్స్ లేదు సో ఇన్సెక్ట్ ఎప్పుడైతే ఫ్లై అయిపోయిందో వింగ్ అండ్ కీల్ పెటల్స్ మళ్ళీ ఒరిజినల్ పొజిషన్కి వచ్చేస్తాయి సో పాలినేషన్ ఇట్లా జరుగుతుంది సో ఫైనల్గా మనం పిస్టన్ మెకానిజం అనేది ఇక్కడ పెక్యులర్గా చెప్పుకుంటాము నెక్స్ట్ ఓవరాల్గా ఫ్యాబేసీలో వచ్చేసరికి పాపిలియోనేషియస్ కొరల్లా అంటే స్టాండర్డ్ ఆర్ వెక్సిల్లా వింగ్ పెటల్స్ అండ్ కీల్ పెటల్స్ నెక్స్ట్ డిప్లో స్టామినస్ కండిషన్ ఆఫ్ ఆండ్రోషియం అంటే 9+1 కండిషన్ అనేది కనబడుతుంది అంటే డై అడల్ఫస్ అని కూడా చెప్తున్నాం డిప్లో స్టామినస్ నెక్స్ట్ ఫ్రూట్ ఈజ్ ఎ లెగ్యూమ్ పాలినేషన్ ఈజ్ ఎ పిస్టన్ మెకానిజం ఇప్పుడే చెప్పుకున్నాం కదా The members of this family provide important foodstuffs, valuable fodder, fatty oils, useful fibers, timbers, dyes, gums and several ornamental plants. So this is about Fabaceae. So we learned about Fabaceae in detail. Note down the notes and also be regular with these videos. Okay. We will meet in the next video. Thank you.